情难影啊，百劫从阿凤，佢怨何卖旧性啊？喂，你点知我手饮歌噶？夫妻啊段，我点知咁少嘢？我仲知好多嘢添噃。乌蝇叔话俾我听啊，你唔兴着底裤，仲日日唔刷牙，有一次饮醉酒喺大啤栏，你认咗我爱罗文四个大字。我做嘢就唔会转弯抹角嘅。第一。我俾张金卡你摘，第二我俾架法拉利嚟摘，第三我俾张空白支票你摘，第四你要俾翻我摘，呢个香港社会嘅商业原则。喺与龙共舞里边，我就系饰演呢条龙，年青富商龙家俊，佢为咗佢心目中最理想嘅对象而不惜匿埋喺大屿山里边一间士多里边做嘢。扮演非法移民，佢名叫做大陆鸡。我系大陆鸡啊！我系大陆鸡啊！大少，哎，你系边个？我咪就系你管家乌蝇叔咯。我跟咗拉哥十几年，跟咗你伯爷十几年，跟咗大少你三年啦。既然跟咗我哋咁耐，你用十个字嚟形容下我哋：杀人放火、打家劫舍。靓仔，我咧，青出于蓝，更胜于蓝。咩啊？靓仔，啱听。似我。嗯。嗨，各位，我系叶德娴，好耐冇见。今次我唔系做刘德华妈妈。今次我是做大屿山痴情士多老板十一家，我的女儿是张敏，你没看到她靓靓女女啊，我起上来啊杀死人的。阿妈，刚才我看到你的片子好肥。不是啊，我见到你见到珠江的样子很姣啊。会吗？会啊。我见到她很姣。不是啊，是啊，已